한자를 배웁시다. 따라 읽어보세요. 어질인 사랑자 숨을 은 슬플측 지을 조 버금차 아니 불 떠날 리 자 이번엔 두 자씩 읽어볼까요? 어질인 사랑자 어질인 사랑자 사랑자 숨을 은 사랑자 숨을 은 숨을 은 슬플측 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 지을 조 슬플측 지을 조 지을 조 버금차 지을 조 버금차 버금차 아니 불 버금차 아니 불 아니 불 떠날 리 아니 불 떠날 리 잘했어요. 성독으로 읽어봅시다. 인자은측은 인자은측은 조차 불리하고 조차 불리하고 슬플측은 44.6